뽀송이 참 착하네 나오는 거 아니야? 기다려 나오고 싶어도 참아 나오고 싶어도 참는 거야 뽀송이 참아야지 빨래할 때마다 옆에서 빨래 붙잡고 그러면 되겠어? 참을 수 있지? 뽀송이 캣내리에서 참는 거야 알았어? 알겠어? 캣내리에서 참는 거야 기다려야 간식 주는 거야 기다려야 간식 줄 거야 엄마 뽀송아 뽀송아 캣내리에서 기다려야 간식 줄 거야 뽀송아 산책 갔다 오니까 좋았어? 좋았어? 좋아? 뽀송아 산책 갔다 오니까 좋아? 아이고 예뻐 아이고 예뻐 뽀송이 너무 예쁘다 이렇게 있습니까 좀 이렇게 보송아